गुड मॉर्निंग एवरीवन। नेचुरल रिसोर्सेस यूनिट मैं डिस्कस नेचुरल रिसोर्सेस फॉरेस्ट रिसोर्सेस फॉरेस्ट रिसोर्सेस वाटर रिसोर्सेस नेक्स्ट लास्ट क्लास फूड रिसोर्सेस अंत मुझे मिनरल रिसोर्सेस माइनिंग एक्टिविटीज एफेक्ट लास्ट क्लास फूड रिसोर्सेस मेन मॉडर्न एग्रीकल्चर एफेक्ट वाट स्टडी चाहूँ एक्सप्लेन वन स्ट्रक्चर मॉडर्न एग्रीकल्चर एफेक्ट मॉडर्न एग्रीकल्चर एफेक्ट एनवायरनमेंट स्ट्रक्चर चूस्ते ट्रेडिशनल एग्रीकल्चर मॉडर्न एग्रीकल्चर टू गा मन डिवाइड चेयचु। ट्रेडिशनल एग्रीकल्चर एनर्जी यूज वेस्ट मटेरियल बायोमेडिकल वेस्ट लाइक वेस्ट ग्रासेस वेस्ट लीव्स वेस्ट प्लांट्स नेक्स्ट एनिमल्स थिंग्स वीट यूज एग्रीकल्चर सो विदाउट एनी depend upon the fertilizers and pesticides and all manufacturing industries. So that the agriculture you said any traditional waste materials low organic farming use chestam. So but deeniki vachesetuvanti crop outputs anedi chala takkuva untundi to comparison to the modern agriculture. Modern agriculture low मन यूजेवे फर्टिलाइजर्स पेस्टिसाइड्स एंड एग्रीकल्चर टेक्नोलॉजी एक्व यूजी मॉडर्न एग्रीकल्चर दीन ओक एफेक्ट अने सो एनीवे अंत दीन वे आउटपुट क्रॉप प्रोडक्शन मॉडर्न एग्रीकल्चर तक लैंड एग्रीकल्चर लैंड आउटपुट अने एक्सपेक्ट। So what is the effects of the traditional agriculture? Traditional agriculture deforestation and soil erosion, next depletion of nutrients, next main topic is the modern agriculture effects on environment. There are mainly five problems we have divided to five categories. The number one is impact related to high yielding varieties. It means crop production flow number of weeds ni manufacturing cheyadaniki the varieties of weeds anedi impossible ga untundi. Next fertilizers related impacts, next pesticides related impacts, next water lagging problem, next salinity problem. So fertilizers related problems ni main ga three ga manam chusukunte, the first one is micronutrient imbalance. So sushma paripanam lo undetvanti minerals ive nutrients anevi imbalance avutundi, ante over ga anipothayi ledante very low ga anipothayi, ante unexpected ga increase anipovachu ledante adu neutral ga nellipovachu ee fertilizers valla vachetvanti effect adi. Next nitrate pollution avutundi, ee up and downs प्रॉब्लम वाला अटे फर्टिलाइजर्स नाइट्रेट मैं ऐड जो एग्रीकल्चर सॉइल एग्रीकल्चर सॉइल की एपड़े नाइट्रेट प्लांट्स क्रॉप प्लांट्स ग्रोथ की मैं अप्लाई ऑटोमेटिक नाइट्रेट अने पोल्यूशन पोल्यूशन अन इक नाइट्रेट पोल्यूशन अवे अभी इंक्रीज लेदे डिक्रीज अदे जो सो नेक्स्ट दिन वाल क्रॉप लैंड संबंधी क्वालिटी क्रॉप अने एक्सपेक्ट। नेक्स्ट यूट्रोफिकेशन यूट्रोफिकेशन अंटे द फॉर्म ऑफ आल्गे ऑन द सरफेस ऑफ द वाटर, सो वाटर सरफेस मीद आल्गे ग्रोथ अने मन की इकड़ना वेस्ट वाटर उ चूँगी वेस्ट वाटर లేకపోతే డ్రైనేజీ వేస్ట్ వాటర్ లో పైన సర్ఫేస్ మీద ఏమవుతుంది అంటే
గ్రీన్ కలర్ లో ఫామ్ అవుతుంది. అదేంటంటే ఒక రకమైనటువంటి ఆల్గే అనమాట. సో దాన్ని ఏమంటారంటే ఇయోట్రోఫికేషన్ అంటారు. సో ద ఇయోట్రోఫికేషన్ ద ఫామ్ ఆఫ్ ఆల్గే ఆన్ ది సర్ఫేస్ ఆఫ్ ది వాటర్. సో ఎక్కడైతే వాటర్ స్ట్రక్ అయిపోతుందో సో అక్కడ ఎక్కువగా ఇయోట్రోఫికేషన్ అనేది ఉంటుంది. సో ఈ మోడర్న్ అగ్రికల్చర్స్ లో వచ్చేటువంటి ఎనదర్ ప్రాబ్లం అన్నమాట. నెక్స్ట్ మనం చూస్తే పెస్టిసైడ్స్ రిలేటెడ్ ప్రాబ్లమ్స్ లో పెస్ట్ రెసిస్టెన్స్ ప్రాబ్లమ్స్. సో అన్నీ కూడా పెస్టికే మీద డిపెండ్ అవుతాయి. దానివల్ల ఏమవుతుందనంటే ఆ వీడ్స్ లో లేకపోతే క్రాప్ ల్యాండ్స్ లో ఉండేటువంటి పెస్ట్స్ లో ఏమవుతుందంటే అవి గ్రోత్ అవుతుంది. మన ఇండియాలో కూడా ఐడెంటిఫై చేసినటువంటి పరిస్థితి అదే. సో ఈ డిటిటి అనే ఒక రకమైనటువంటి పెస్టిసైడ్స్ యూజ్ చేయడం వల్ల ఏమవుతుంది అని అంటే అది ఇట్ ఇస్ వెరీ పవర్ఫుల్. ప్రజెంట్ దాన్ని బ్యాన్ చేశారు ఈ అగ్రికల్చర్ లో. ఎందుకంటే దీనివల్ల ఇది పవర్ఫుల్ పాయిజన్. నెక్స్ట్ ఇది దీన్ని యూజ్ చేయడం వల్ల ఏమవుతుంది అని అంటే ఎక్కువ పొల్యూషన్ అవుతుంది. అట్ ద సేమ్ టైం ఈ ఇమ్యూనిటీ పవర్ అనేది కూడా ఇంకా అలాంటి ఇంకా అటువంటి డిడిటి సంబంధించినటువంటి దాని ఇంకా ఎయిర్ క్వాలిటీ సంబంధించినటువంటి ఫెస్టైల్స్ ని డిపెండ్ అయ్యి అగ్రికల్చర్ చేయాల్సి వస్తుంది. దానివల్ల ఏమవుతుంది అని అంటే ఈ ప్రాబ్లమ్స్ అనేవి హెల్త్ సంబంధించినటువంటి ప్రాబ్లమ్స్ అట్ ద సేమ్ టైం డిసీజెస్ అనేవి గ్రోత్ అవుతాయి. సో ఇమ్యూనిటీ అనేది ఎక్కువగా ఉండాల్సినటువంటి పరిస్థితి వస్తుంది. సో అది ఒకటి మెయిన్. నెక్స్ట్ లాస్ ఆఫ్ నాన్ టార్గెట్ స్పీసెస్. మనం ఏదైతే టార్గెట్ చేసామో అది కాకుండా యూస్ఫుల్ గా ఉన్నటువంటి క్రాప్ ల్యాండ్స్ కూడా అంటే ఉపయోగపడేటువంటి ఆ క్రాప్ ల్యాండ్స్ అగ్రికల్చర్ ల్యాండ్స్ ఏమైతే ఉన్నాయో దానికి కూడా ఈ పెస్టిసైడ్స్ యొక్క ఎఫెక్ట్ పడటం వలన ప్రాబ్లం అవుతుంది. నెక్స్ట్ బయలాజికల్ మ్యాగ్నిఫికేషన్. సో అంటే కొన్ని చోట్ల ఏమవుతుందంటే దాని యొక్క కొన్ని అగ్రికల్చర్ ల్యాండ్స్ క్రాప్ ప్రొడక్షన్స్ లో ఈ క్రాప్ రొటేషన్ చేసినప్పుడు కొంత గ్రోత్ అనేది లిమిటెడ్ గా ఉంటుంది. సో దీని బయలాజికల్ మ్యాగ్నిఫికేషన్ అంటారు. ఇంకోటి ఏంటి అంటే మెయిన్ గా సెలనిటీ ప్రాబ్లం. సాల్ట్ కంటెంట్ ఎక్కువగా అవుతుంది. దానివల్ల క్వాలిటీ క్రాప్ ల్యాండ్ క్వాలిటీ క్రాప్ ప్రొడక్షన్ అనేది మనం ఎక్స్పెక్ట్ చేయలేము. సో సెలనిటీ అనేది సాల్ట్ ని గ్రోత్ చేస్తుంది. సో సాల్ట్ గ్రోత్ ఎక్కువైపోయి ఆల్మోస్ట్ సంథింగ్ 5 పాయింట్స్ లో ఉండవలసినటువంటి సాల్ట్ పర్సంటేజ్ 15%, 16% ఇలా గ్రోత్ అవడం వల్ల ఏమవుతుంది అని అంటే న్యూట్రియంట్స్ మినరల్స్ ఈ ఫాస్ఫేట్ నైట్రోజన్ ఈ పొటాషియం వంటి యూస్ఫుల్ మినరల్స్ కానీ ఈ ఫెర్టిలైజర్స్ ఏమవుతుంది అని అంటే అవి వర్క్ చేయవు. అవి గ్రోత్గా క్రాప్ ల్యాండ్స్ యూస్ఫుల్ అవ్వవు. ఎందుకంటే ఇక్కడ సాల్ట్ అనేది రూల్ చేస్తుంది. సో అది దీనివల్ల అది ఒక మెయిన్ ప్రాబ్లం. లాస్ట్ వన్ గా ఎన్విరాన్మెంటల్ పొల్యూషన్, ఎయిర్ పొల్యూషన్. యూజ్ చేసేటువంటి ఈ పెస్టిసైడ్స్ ఫెర్టిలైజర్స్ వల్ల ఎయిర్ పొల్యూషన్ అవుతుంది. అట్ ద సేమ్ టైం ఏమైనా టెక్నికల్ మిషన్స్ కానీ ఎక్విప్మెంట్స్ కానీ యూజ్ చేసినప్పుడు ఫ్యూయల్స్ తీసుకుంటాం కాబట్టి దానివల్ల రిలీజ్ అయ్యేటువంటి ఆ స్మోక్ యాష్ పార్టికల్స్ వల్ల ఎయిర్ పొల్యూషన్. నెక్స్ట్ వాటర్ పొల్యూషన్. ఈ కెమికల్స్ తో మనము ఈ ఫెర్టిలైజర్స్ ఈ పెస్టిసైడ్స్ రిలీజ్ చే అప్లై చేయడం వల్ల ఈ క్రాప్ ల్యాండ్స్ లో వాటర్స్ యాడ్ అయిపోయి ఆ వాటర్స్ మళ్ళీ యూటిలైజర్స్ కెనాల్స్ లోకి యాడ్ అయిపోయి యూటిలైజర్స్ వాటర్స్ కూడా అవి వేస్ట్ వాటర్ గా కన్వర్ట్ అవుతుంది. నెక్స్ట్ నాయిస్ పొల్యూషన్, సాయిల్ పొల్యూషన్. నెక్స్ట్ నాయిస్ పొల్యూషన్. సాయిల్ పొల్యూషన్ యూజ్ చేసేటువంటి ఫెర్టిలైజర్స్ పెస్టిసైడ్స్ వలన కూడా సాయిల్ పొల్యూషన్ అవుతుంది. అట్ ద సేమ్ టైం నాయిస్ పొల్యూషన్స్ మిషన్స్ ఎక్విప్మెంట్స్ ఈ ట్రాక్టర్స్ లేకపోతే స్ప్రే మిషన్స్ వాటర్ ఇరిగేషన్ సంబంధించినటువంటి వీటి మోటార్స్. సో వీటి వల్ల ఏమవుతుంది అంటే ఈ నాయిస్ పొల్యూషన్ అనేది క్రియేట్ అవుతుంది. సో దిస్ ఇస్ ద మోడర్న్ అగ్రికల్చర్ ఎఫెక్ట్స్ ఆఫ్ ది ఎన్విరాన్మెంట్. సో ఇది మనం లాస్ట్ క్లాస్ లో కొంత చెప్పాను, మరలా దీన్ని ఒకసారి
రివర్జన్ చేయడం జరుగుతుంది. బట్ టుడే ఎక్స్ప్లెయిన్ ఎనర్జీ రిసోర్సెస్ అంటే మనకు తెలుసు, ప్రజెంట్ యూజ్ చేసేటువంటి ఎనర్జీ మనకి మనం చూస్తాం. ఎనర్జీ రిసోర్సెస్ మనం వాటిలో మెయిన్గా మనం చూస్తే ఎనర్జీ, రెన్యూవేబుల్ ఎనర్జీ రిసోర్సెస్, నెక్స్ట్ నాన్ రెన్యూవేబుల్ ఎనర్జీ రిసోర్సెస్. సో వీటిని న్యాచురల్ రిసోర్సెస్ అని చెప్పేసి అంటారు, న్యాచురల్ రిసోర్సెస్ అంటారు. బట్ రెన్యూవేబుల్ ఎనర్జీ రిసోర్సెస్ అంటే ద ఎనర్జీ యూటిలైజర్ సఫిషియెంట్ ఆర్ మోర్ ద ఎనర్జీ ఇస్ ఆటోమేటికలీ రీజనరేటెడ్ ఆర్ రీప్రొడ్యూస్డ్. సో దట్ ఈస్ కాల్డ్ రెన్యూవేబుల్ ఎనర్జీ రిసోర్సెస్. అండర్స్టాండ్? ద ఎనర్జీ యూటిలైజర్ సఫిషియెంట్ ఆర్ మోర్ ఆటోమేటికలీ ద ఎనర్జీ రీజనరేటెడ్ ఆర్ రీప్రొడ్యూస్డ్. సో దట్ ఈస్ కాల్డ్ రెన్యూవేబుల్ ఎనర్జీ రిసోర్సెస్. నెక్స్ట్ క్వైట్ ఆపోజిట్, నాన్ రెన్యూవేబుల్ ఎనర్జీ రిసోర్సెస్, ద ఎనర్జీ యూటిలైజర్ సఫిషియెంట్ ఆర్ మోర్ ఆటోమేటికలీ ద ఎనర్జీ ఇస్ ఎండ్, ఇట్ ఈస్ నాట్ రీజనరేటెడ్, ఇట్ ఈస్ నాట్ రీజనరేటెడ్. సో దట్ ఈస్ నాన్ రెన్యూవేబుల్ ఎనర్జీ రిసోర్సెస్. అండర్స్టాండ్? రెన్యూవేబుల్ ఎనర్జీ రిసోర్సెస్ ద ఎనర్జీ యూటిలైజర్ సఫిషియెంట్ ఆర్ మోర్ ద ఎనర్జీ ఈజ్ ఆటోమేటికలీ రీజనరేటెడ్ ఆర్ రీప్రొడ్యూస్డ్. ఓకే, ద బెస్ట్ ఎగ్జాంపుల్ సోలార్ ఎనర్జీ, విండ్ ఎనర్జీ, టైడల్ ఎనర్జీ, బయోమాస్ ఎనర్జీ, థర్మల్ ఎనర్జీ, ఇవన్నీ ద బెస్ట్ ఎగ్జాంపుల్స్ ఆఫ్ ది రెన్యూవేబుల్ ఎనర్జీ రిసోర్సెస్. నెక్స్ట్ నాన్ రెన్యూవేబుల్ ఎనర్జీ రిసోర్సెస్, ద ఎనర్జీ యూటిలైజర్ సఫిషియెంట్ ఆర్ మోర్ ఆటోమేటికల్లీ ద ఎనర్జీ ఇస్ ఎండ్ ఆర్ కంప్లీటెడ్. ద ఎనర్జీ ఇస్ ఎండ్ ఆర్ కంప్లీటెడ్. సో దట్ ఈజ్ నాన్ రెన్యూవేబుల్ ఎనర్జీ రిసోర్సెస్ ద బెస్ట్ ఎగ్జాంపుల్స్. పెట్రోలియం, నేచురల్ గ్యాస్, కోల్, హైడ్రల్ పవర్, న్యూక్లియర్ పవర్, ఓకే, అండ్ అదర్ మెటల్లిక్ మినరల్స్, ఐరన్, కాపర్, అల్యూమినియం, ఓకే, సాల్ట్, ఫాస్ఫరస్, ఫాస్ఫేట్స్, నేచురల్ గ్యాస్, దీస్ ఆర్ ద ఎగ్జాంపుల్స్ ఆఫ్ ది నాన్ రినూవేబుల్ ఎనర్జీ రిసోర్సెస్. అండర్స్టాండ్? ఎనర్జీ రిసోర్సెస్, ద ఎనర్జీ రిసోర్సెస్ వీ హ్యావ్ డివైడెడ్ టు, నెంబర్ వన్ ఈజ్ రెన్యూవేబుల్ ఎనర్జీ రిసోర్సెస్, ఇట్ మీన్స్ ఎనర్జీ యూటిలైజర్ సఫిషియెంట్ ఆర్ మోర్ దట్ ఈజ్ రెన్యూవేబుల్ ఎనర్జీ రిసోర్సెస్. ఓకే, ఇట్ ఈజ్ కంటిన్యూస్లీ రెన్యూవేబుల్ ఎనర్జీ సోర్సెస్ ఆర్ దోస్ విచ్ కెన్ బి జనరేటెడ్ కంటిన్యూస్లీ ఇన్ నేచర్, కంటిన్యూస్లీ ఇన్ నేచర్. ఓకే, సో నాన్ రెన్యూవేబుల్ ఎనర్జీ రిసోర్సెస్ ద ఎనర్జీ ఇస్ నాట్ కంటిన్యూస్లీ, ఇట్ ఈస్ లిమిటెడ్ సో దట్ ఈస్ ద నాన్ రెన్యూవేబుల్ ఎనర్జీ రిసోర్సెస్. అండర్స్టాండ్? సో రెన్యూవేబుల్ ఎనర్జీ ఎగ్జాంపుల్ సోలార్ ఎనర్జీ, విండ్ ఎనర్జీ, టైడల్ ఎనర్జీ, బయోమాస్ ఎనర్జీ అండ్ ఎట్సెట్రా. సో ఐ ఎక్స్ప్లెయిన్ బిఫోర్ సోలార్ ఎనర్జీ అండ్ ఎగ్జాంపుల్స్ ఆఫ్ ది రెన్యూవేబుల్ అండ్ నాన్ రెన్యూవేబుల్ ఎనర్జీ. బట్ ఫస్ట్ హ్యావ్ ఐడెంటిఫై వాట్ ఆర్ ద డిఫరెన్స్ బిట్వీన్ రెన్యూవేబుల్ అండ్ నాన్ రెన్యూవేబుల్ ఎనర్జీ రిసోర్సెస్. రెన్యూవేబుల్ ఎనర్జీ రిసోర్సెస్ అండ్ నాన్ రెన్యూవేబుల్ ఎనర్జీ రిసోర్సెస్కి డిఫరెన్సెస్ ఏంటి, వాటి మధ్య ఉండేటువంటి డిఫరెన్సెస్ ఏంటి? సో రెన్యూవేబుల్ ఎనర్జీ రిసోర్సెస్ ఇట్ కెన్ బి యూజ్డ్ అగైన్ అండ్ అగైన్ త్రూ అవుట్ ఇట్స్ లైఫ్. అండర్స్టాండ్? ఇట్ కెన్ బి యూజ్డ్ అగైన్ అండ్ అగైన్ త్రూ అవుట్ ఇట్స్ లైఫ్. నెక్స్ట్, దీస్ ఆర్ ద ఎనర్జీ రిసోర్సెస్ విచ్ కెన్ బి విచ్ కెనాట్ బి ఎగ్జాస్టెడ్. అండర్స్టాండ్? దాన్ని మనం స్టాప్ చేయలేం, అది ఎండ్ అవుతుంది అని మనం చెప్పలేం. సో ఇట్ హ్యాస్ లో కార్బన్ ఎమిషన్ అండ్ హెన్స్ రెన్యూవేబుల్ ఎనర్జీ రిజల్ట్స్ గా ఎటువంటి ప్రాబ్లమ్స్ లేకుండా పొల్యూషన్స్ ని
కంట్రోల్ చేస్తుంది అని చెప్పొచ్చు. ఎన్విరాన్మెంటల్ పొల్యూషన్ ని కంట్రోల్ చేస్తుంది అంటే ఎటువంటి అంటే పొల్యూషన్ సోర్సెస్ అనేవి ఏమీ ఉండవు అని చెప్పొచ్చు. నెక్స్ట్, ఇట్ ఈస్ ప్రజెంట్ ఇన్ అన్లిమిటెడ్ క్వాలిటీ క్వాంటిటీ అన్లిమిటెడ్ క్వాంటిటీ మనం ఎంత కావాలంటే అంతగా మనం యూజ్ చేసుకోవచ్చు. నెక్స్ట్, కాస్ట్ ఈజ్ లో, వీటి కాస్ట్ కూడా చాలా తక్కువగా ఉంటుంది. నెక్స్ట్, రెన్యూవబుల్ ఎనర్జీ రిసోర్సెస్ పొల్యూషన్ ఫ్రీ. ఎయిర్ మెయిన్గా ఎయిర్ పొల్యూషన్ కావచ్చు, వాటర్ పొల్యూషన్ కావచ్చు. ఈ ఎయిర్ పొల్యూషన్ వాటర్ పొల్యూషన్ అనేవి ఉండవు. సో దానివల్ల గ్లోబల్ వార్మింగ్, గ్రీన్ హౌస్ గ్యాస్ ఎఫెక్ట్స్, ఓజోన్ లేయర్ డిప్లేషన్స్, ఇటువంటి ప్రాబ్లమ్స్, యాసిడ్ రెయిన్ ఫార్మేషన్స్ ప్రాబ్లమ్స్ అనేవి ఉండవు. నెక్స్ట్, లైఫ్ ఆఫ్ రిసోర్సెస్ ఇస్ ఇన్ఫైనైట్. వాటి యొక్క లైఫ్ టైం అనేది కూడా మనం చెప్పలేము, అది అనంతంగా ఉంటుంది. ఇట్ ఈజ్ మెయింటెనెన్స్, ఇట్ ఈజ్ ఇట్ హ్యాస్ లార్జ్ ల్యాండ్ ఏరియా ఈజ్ రిక్వైర్డ్ ఫర్ ద ఇన్స్టలేషన్ ఆఫ్ ఇట్ పవర్ ప్లాంట్. ఓకే, సో ఇది ఎగ్జాంపుల్ అడ్వాంటేజెస్ ఆఫ్ ది రెన్యూవబుల్ ఎనర్జీ రిసోర్సెస్. నెక్స్ట్, నాన్ రెన్యూవబుల్ ఎనర్జీ రిసోర్సెస్ అడ్వాంటేజెస్, దాని యొక్క ప్రాబ్లమ్స్ ఏంటి, దాని యొక్క సింప్టమ్స్ ఎలా ఉంటాయి అని అంటే, ఇట్ కెన్ బి యూజ్డ్ అగైన్ అండ్ అగైన్, బట్ వన్ డే ఇట్ విల్ బి ఎగ్జాస్టెడ్. మనం చూస్తే ఫర్ ఎగ్జాంపుల్ కోల్, పెట్రోలియం, సో వీటిని మనం యూజ్ చేసే కొందని అవి ఏమవుతాయంటే అవి ఎండ్ అయిపోతాయి. దే ఆర్ ద ఎనర్జీ రిసోర్సెస్ విచ్ కెన్ బి ఎగ్జాస్టెడ్ వన్ డే, వాటి యొక్క లైఫ్ టైం అనేది చాలా తక్కువగా ఉంటుంది. ఇట్ హ్యాస్ హై కార్బన్ ఎమిషన్ అండ్ హెన్స్ నాట్ ఎన్విరాన్మెంటల్ ఫ్రెండ్లీ. అండర్స్టాండ్, కార్బన్ ఎమిషన్ అనేది ఎక్కువగా ఉంటుంది. సో నువ్వు కోల్ని బర్న్ చేసినా రిలీజ్ అవుతుంది, పెట్రోల్లో కార్బన్ రిలీజ్ అవుతుంది. పెట్రోల్ ఆటోమొబైల్ ప్రాసెస్లో, ఈ ఇండస్ట్రీస్లో యూజ్ చేసేటువంటి కోల్స్, కోల్ బర్నింగ్స్లో కూడా ఎక్కువగా కార్బన్ రిలీజ్ అవుతుంది. సో ఇట్ ఈస్ ప్రజెంట్ ఇన్ లిమిటెడ్ క్వాంటిటీ అండ్ వ్యానిషెస్ ఆఫ్ డే. ఒక లిమిటెడ్ క్వాలిటీని మాత్రమే ఇవి మెయింటైన్ చేస్తూ ఉంటుంది. నెక్స్ట్, ఇట్ హ్యాస్ లో మెయింటెనెన్స్ కాస్ట్ యాజ్ కంపేర్డ్ విత్ ద రెన్యూవబుల్ ఎనర్జీ రిసోర్సెస్. మనం రెన్యూవబుల్ ఎనర్జీ రిసోర్సెస్తో కంపేర్ చేస్తే దీన్ని తక్కువగా మాత్రమే ఉపయోగించాలి. రెన్యూవబుల్ ఎనర్జీ రిసోర్సెస్ లాగా ఎంత క్వాంటిటీ పెడితే అంత క్వాంటిటీని మనం యూజ్ చేయలేము. నెక్స్ట్, మనం చూస్తే వీటి యొక్క కాస్ట్ కూడా ఎక్కువగా ఉంటుంది. మనం ఎందుకంటే ద ఎనర్జీ యూటిలైజ్డ్ సఫిషియెంట్ ఆర్ మోర్ కాదు, దీన్ని మనం యూజ్ చేస్తుంటే ఇది రీజనరేట్ అవ్వలేదు. కాబట్టి ఏమవుతుందంటే, ఇది రీజనరేట్ అవ్వకపోవటం వల్ల దీనికి డిమాండ్ పెరిగిపోవటం వల్ల దీని కాస్ట్ పెరిగిపోతుంది. అట్ ద సేమ్ టైం ఈ కోల్, పెట్రోలియము వీటి వలన ఎక్కువగా పొల్యూషన్స్ అనేవి రిలీజ్ అవుతాయి. సో దట్ ఈస్ ద కంపారిజన్ బిట్వీన్ రెన్యూవేబుల్ అండ్ నాన్ రెన్యూవేబుల్ ఎనర్జీ రిసోర్సెస్. ఓకే, రెన్యూవేబుల్ ఎనర్జీలో మనం ఎంతైనా యూజ్ చేసుకోవచ్చు, దానికి లిమిట్ అనేది ఉండదండి. కాస్ట్ కూడా చాలా తక్కువ, పొల్యూషన్ కార్బన్ ఎమిషన్స్ అనేవి ఉండవు, చాలా తక్కువగా ఉంటాయి. అట్ ద సేమ్ టైం క్వాంటిటీ అనేది హైగా ఉంటుంది, మన ఇష్టం వచ్చినంత మనం యూజ్ చేసుకోవచ్చు. సో పొల్యూషన్ అనేది కూడా తక్కువగా ఉంటుంది. సో దాని లైఫ్ టైం అనేది ఇన్ఫైనైట్. సో నాన్ రెన్యూవబుల్కి అలాగే కాదు, క్వైట్ ఆపోజిట్గా ఉంటుంది. మనం యూజ్ చేసే కొందనే దాని యొక్క పర్సంటేజ్ అనేది తగ్గిపోతుంది, పొల్యూషన్ అనేది పెరిగిపోతుంది, కాస్ట్ అనేది డిమాండ్ ఐటెంకి డిమాండ్ అనేది ఉంటుంది. ఫర్ ఎగ్జాంపుల్ మనం చూస్తే పెట్రోలియం, పెట్రోల్ మనం చూస్తే ఇయర్ వైజ్ లేకపోతే ప్రజెంట్ మంత్లీ వైజ్ కూడా అది దాని కాస్ట్ మనం హై అవుతున్నట్టుగా మనం ఐడెంటిటీ చేస్తాం. ఎందుకనంటే అది రెన్యూవబుల్, నాన్ రెన్యూవబుల్ అనేది తిరిగి చూస్తారు. మనం యూజ్ చేసే కొందని అది తగ్గిపోతుంది, అట్ ద సేమ్ టైం అది డిమాండ్ అనేది దానికి పెరిగిపోతుంది, అట్ ద సేమ్ టైం పొల్యూషన్ అనేది ఇంక్రీజ్ అవుతుంది. సో ఇటువంటి ప్రాబ్లమ్స్ అంటే నాన్ రెన్యూవబుల్ ఎనర్జీ రిసోర్సెస్ మనం ఐడెంటిఫై చేస్తాం. సో రెన్యూవబుల్ ఎనర్జీ రిసోర్సెస్ కి సోలార్ ఎనర్జీ, విండ్ ఎనర్జీ, టైడల్ ఎనర్జీ, ఈ బయోమాస్ ఎనర్జీ, ఇవన్నీ మనం చూస్తాం. ఓషన్ థర్మల్ ఎనర్జీ, జియో థర్మల్ ఎనర్జీ, హైడ్రో ఎనర్జీ, ఇలాగా మనం
మనం చెప్పుకుంటాం. నెక్స్ట్ నాన్ రెన్యూవబుల్ ఎనర్జీ రిసోర్సెస్కి చూస్తే రకరకాలైనటువంటి మనం చూస్తాం, కోలు, పెట్రోలియము, న్యాచురల్ గ్యాస్, హైడ్రల్ పవర్, న్యూక్లియర్ పవర్, న్యూక్లియర్ ఎనర్జీ. సో ఇవలాగా మనం కొన్నిటికి మనం డివైడ్ చేసుకోవటం అనేది ఐడెంటిటీ చేస్తాం. సో ప్రజెంట్ ఎక్స్ప్లెయిన్ రెన్యూవబుల్ ఎనర్జీ రిసోర్సెస్. రెన్యూవబుల్ ఎనర్జీ రిసోర్సెస్ ఏం చెప్పాం, రెన్యూవబుల్ ఎనర్జీ రిసోర్సెస్ ద ఎనర్జీ యూటిలైజ్డ్ సఫిషియంట్ ఆర్ మోర్ ఆటోమేటికలీ ద ఎనర్జీ ఈజ్ రీజనరేటెడ్. ఓకే, ఎనర్జీ సోర్సెస్ దట్ డు నాట్ గెట్ డిప్లేటెడ్ బై మోడరేట్ యూజ్ అండ్ రీప్లేస్డ్ నార్మల్లీ బై న్యాచురల్ ప్రాసెసెస్ ఆర్ ఎసెన్షియల్లీ ఇన్హెస్టేబుల్ ఆర్ కాల్డ్ యాజ్ రెన్యూవబుల్ ఎనర్జీ రిసోర్సెస్. ఓకే, సో ఫస్ట్ ఐ ఎక్స్ప్లెయిన్ సోలార్ ఎనర్జీ. సోలార్ ఎనర్జీ వీటి నుంచి మళ్ళా సోలార్ ఎనర్జీ నుంచి సోలార్ వాటర్ హీటర్స్ అని, నెక్స్ట్ సోలార్ కుక్కర్స్, సోలార్ డ్రైయర్, నెక్స్ట్ సోలార్ రిఫ్రిజిరేటరు, ఇలాగా కొన్ని హ్యూమన్ బీయింగ్స్ సంబంధించి యూజ్ చేయడం అనేది మనం చూస్తున్నామండి. సో మెయిన్గా మనం చూస్తే ఈ సోలార్ వాటర్ హీటర్స్, సోలార్ రైస్ కుక్కర్స్, రిఫ్రిజిరేటర్స్, సోలార్ డ్రైయర్ ఇవన్నీ కూడా ఈ సోలార్ ఎనర్జీకి సంబంధించి బెస్ట్ ఎగ్జాంపుల్స్. సో సోలార్ ఎనర్జీలో మనం చూస్తే సన్ ఈజ్ ద అల్టిమేట్ సోర్స్ ఆఫ్ ఎనర్జీ డైరెక్ట్లీ ఆర్ ఇండైరెక్ట్లీ ఫార్మ్స్ ఆఫ్ ఎనర్జీ. అండర్స్టాండ్, సన్ నుంచి ఎనర్జీని మనం తీసుకుంటాం. సో దీని నుంచి డైరెక్ట్గా కానీ ఇండైరెక్ట్గా కానీ మనం ఎనర్జీని రిసీవ్ చేసుకొని యూజ్ చేసుకోవడం జరుగుతుంది. అఫ్ కోర్స్ సోలార్ వాటర్ హీటర్స్లో, సోలార్ కుక్కర్స్లో, సోలార్ డ్రైయర్, సోలార్ రిఫ్రిజిరేటర్స్లో, నెక్స్ట్ సోలార్ ప్లేట్స్ ఉంటాయి, సోలార్ కలెక్టర్స్ ఉంటాయి. సో సోలార్ ప్లేట్స్, సోలార్ కలెక్టర్స్ని నుంచి మళ్ళీ తీసుకొని ఏమవుతాయనంటే అవి సోలార్ నుంచి ఎనర్జీగా కన్వర్ట్ చేస్తాయి, ఎనర్జీని కన్వర్ చేస్తాయి. సో డెవలప్డ్ కంట్రీస్లో మనం ఐడెంటిఫై చేస్తే ఈ బిల్డింగ్ కన్స్ట్రక్షన్స్ అప్పుడు, వాడు బిల్డింగ్ కన్స్ట్రక్షన్ చేసేటప్పుడే మన ఇండియాలో ఏ విధంగా అయితే స్లాబ్ పోస్తామో, వాడు స్లాబ్ తీసుకున్నప్పటికీ ఈ పైన సోలార్ ప్లేట్స్ని పెట్టేస్తాడు, ఫిక్ చేసేస్తాడు. ఈ సోలార్ ప్లేట్స్ని ఫిక్ చేసేసి ఈ సోలార్ ప్లేట్స్ నుంచి సోలార్ కలెక్టర్స్ ద్వారా ఈ ఎనర్జీని బ్యాటరీస్లో స్టోర్ చేసుకొని వాడు పర్ డే ఎన్ని యూనిట్లు పవర్ అవసరమో అన్ని యూనిట్లు ఫిక్స్ చేసుకొని వాడు అన్ని యూనిట్ నుంచి కావాల్సినటువంటి ఎనర్జీని పర్ డే ఎంత యూనిట్స్ అవసరమో అంత ఎనర్జీని వాడు యూజ్ చేసుకుంటాడు. సో సైక్లోన్ ఎఫెక్ట్స్ వచ్చినప్పుడు కానీ, లేకపోతే ఈ న్యాచురల్ హజార్డ్స్ హైగా వింటర్ టైంలో, లేకపోతే ఎక్కువ రైన్ఫాల్, హై రైన్ఫాల్, హై స్నో టైమ్స్లో ఆల్రెడీ బ్యాటరీలో స్టోర్ అయిపోయినటువంటి ఎనర్జీని మళ్ళీ వాడు రీజనరేట్ రీయూజ్ చేసుకుంటాం జరుగుతుంది. సో దిస్ ఇస్ ద సోలార్ ఎనర్జీ అడ్వాంటేజెస్. నెక్స్ట్ మనం చూస్తే ఈ సోలార్ ఎనర్జీలో ఈ చాలా రకాలైనటువంటి అప్లికేషన్స్ని మనం యూజ్ చేస్తున్నామని చెప్తున్నాం. ఈ సోలారు, ఈ హీట్ కలెక్టర్స్, సోలార్ సెల్స్, ఓకే, సోలార్ కుక్కర్స్, ఓకే, ఈ నెక్స్ట్ సోలార్ రిఫ్రిజిరేటర్స్, నెక్స్ట్ సోలార్ ఫర్నేసెస్, కొన్ని రకాలైనటువంటి రకరకాలైనటువంటి వాటిని ఈ సోలార్ ఎనర్జీ నుంచి కొన్ని అప్లికేషన్స్గా మనం మోడిఫై చేసుకొని యూజ్ చేయడం జరుగుతుందండి. దీనివల్ల చాలా అడ్వాంటేజెస్ అనేవి మనం చూసాం సోలార్ ఎనర్జీ. నెక్స్ట్ విండ్ ఎనర్జీ. విండ్ ఎనర్జీ ఇస్ అనదర్ ఎగ్జాంపుల్స్ ఆఫ్ ది రెన్యూవబుల్ ఎనర్జీ సోర్సెస్. విండ్ ఫార్మ్స్ ఇన్ టూ మేజర్ వేస్ ఇన్ ది విండ్ ఫార్మ్స్ ఇన్ టూ మేజర్ వేస్ ఇన్ ది అట్మాస్ఫియర్. నెంబర్ వన్ ఈజ్ ఇన్ఈక్వల్ డిస్ట్రిబ్యూషన్ ఆఫ్ టెంపరేచర్
pressure on earth surface. Okay. Next, second one is continuous rotation of earth. Okay, continuation ga undetuvante north, east, south, west directions lo continuation ga vachetuvante wind movement okate aithe. Next, konni unexpected ga atmospheric movements nu batte em avutundi anante maaripoyetuvante konni idi avutundi. So deeni valla em avutundi anante chaala rakalainaatvanti wind manam receive chesukovali, wind nunchi energy ni మనం రిసీవ్ చేసుకోవచ్చు. సో మనం చూస్తే ఇట్ అపియర్స్ టు బి మోస్ట్ ఫీజిబుల్ అండ్ కాస్ట్ ఎఫెక్టివ్ ఫర్ సప్లిమెంటింగ్ ద కన్వెన్షన్ మీన్స్ అ పవర్ జనరేషన్ ఆన్ ఎ లార్జ్ స్కేల్ సో అడ్వాంటేజెస్ ఆఫ్ విండ్ ఎనర్జీలో మనం తిరునల్ల all the day and night. Next, eco-friendly, non-polluting and freely. Kada idin valla day and night continuation ga wind nunchi mana energy ni isthoru. Okati solar energy ani ala kadu, day time lone energy ni connect chestundam, but wind ki ala kadu, available all the day and night. ఓకే. సో నెక్స్ట్ కూడా ఏంటి అంటే ఎకో ఫ్రెండ్లీ కమ నాన్ పొల్యూటింగ్ అండ్ ఫ్రీలీ అవైలబుల్ కదండి. పొల్యూషన్ అనేది తక్కువగా ఉంటుంది, పొల్యూషన్ అనేది ఉండదు. సో ఇది మనం చూస్తాం. ప్రజెంట్ మన ఇండియాలో కూడా ఈ రకమైనటువంటి ఈ విండ్ నుంచి ఎనర్జీ తీసేటువంటి స్టేట్స్ చాలా ఉన్నాయి, గుజరాత్, తమిళనాడు, ఓకే, ఒరిస్సా. వీటిల్లో ఎక్కువగా విండ్ నుంచి ఎనర్జీని మనం తీయడం అనేది చూస్తాం. ఇట్ ఈస్ ద కన్వర్షన్ ఆఫ్ విండ్ ఎనర్జీ ఇంటూ ద యూజ్ఫుల్ ఫార్మ్ ఆఫ్ ఎనర్జీ సచ్ యాజ్ యూజింగ్ విండ్ టర్బైన్స్ మేక్ ఎలక్ట్రిసిటీ. ఓకే, విండ్ టర్బైన్స్ మేక్ ఎలక్ట్రిసిటీ, విండ్ మిల్స్ ఫర్ మెకానికల్ పవర్, విండ్ పంప్స్ ఫర్ పంపింగ్ వాటర్. ఇలాగ విండ్ నుంచి కొన్ని రకాలైనటువంటి వాటిని యూజ్ చేయడం జరుగుతుంది. ఇట్ హ్యాస్ నో ఫిఫ్త్ లార్జ్ విండ్ పవర్ ఇన్స్టాల్డ్ కెపాసిటీ. ద పొటెన్షియల్ ఆఫ్ అవర్ కంట్రీ ఇస్ ఎస్టిమేటెడ్ టు బి అమౌంట్ 20,000 మెగావాట్స్. 20,000 మెగావాట్స్ పవర్ని విండ్ నుంచి మనం కలెక్ట్ చేస్తున్నాం. ఈ నెక్స్ట్ ద లార్జెస్ట్ విండ్ ఫార్మ్ ఆఫ్ అవర్ కంట్రీ ఇస్ నియర్ కన్యాకుమారి ఇన్ తమిళనాడు, జనరేటెడ్ 380 మెగావాట్స్ ఎలక్ట్రిసిటీ. ఒక కన్యాకుమారిలోనే తమిళనాడులో 380 మెగావాట్స్ ఎలక్ట్రిసిటీని ఈ విండ్ ఎనర్జీ నుంచి మనం చేస్తున్నట్టుగా మనం చూడవచ్చు. సో దీనివల్ల గ్రీన్ హౌస్ గ్యాసెస్ ఎఫెక్ట్ ఉండదు, ప్రొడ్యూసర్స్ నో వేస్ట్, వేస్ట్ అనేది ప్రొడ్యూస్ అవ్వదు, దీని కాస్ట్ అనేది చాలా తక్కువగా ఉంటుంది. దీనివల్ల ఒక డిసడ్వాంటేజెస్ ఏంటంటే ఇట్ కెన్ బి నాయిస్, కొంచెం నాయిస్ పొల్యూషన్ అనేది అరైజ్ అవుతుంది. ఎందుకంటే ఆ టర్బైన్స్ అవి రొటేషన్ అవుతున్నప్పుడు కొంత పొల్యూషన్, కొంచెం నాయిస్ పొల్యూషన్ అనేది ఐడెంటిటీ చేయడం జరుగుతుంది. సో అంతమించి ఈ విండ్ ఎనర్జీ వలన దేర్ ఇస్ నో ప్రాబ్లం. సో దిస్ ఇస్ ద విండ్ ఎనర్జీ. విండ్ ఎనర్జీకి మనం చూస్తే ఈ ఎక్కువగా మన ఇండియాలోనే ఈ 20,000 మెగావాట్స్ మనము పర్ డేనే ఈ దీని కంటిన్యూస్గా మనం ఎనర్జీగా మనం పవర్గా ఎలక్ట్రిసిటీగా మనం కన్వర్ట్ చేసుకుంటాం ఈ టర్బైన్స్ రొటేషన్స్ నుంచి, విండ్ ఫ్యాన్స్ నుంచి. సో సోలార్ ఎనర్జీలో అయితే 75,000 టీకే రీచింగ్ ఎర్త్ సర్ఫేస్ ఎవ్రీడే 75,000 ఈ ఎలక్ట్రిసిటీని మనం యూజ్ చేస్తున్నట్లుగా, మనం రిసీవ్ చేసుకుంటున్నట్లుగా మనం చూడవచ్చు. సో దీని నుంచి మళ్ళీ నెక్స్ట్ చూస్తే హైడ్రో
energy, hydro energy. Large amount of kinetic energy of the following water is tapped using water turbine. So water turbines in use chesi hydro energy manam chustam. The water flowing in affected by continuous constructing a big dam where the water and allowed to fall from AI. Chala high nunchi water fall avutunnappudu avi kinda padutunnappudu aa turbines aa vaati yokka speed vaati yokka person aa speed ni base chesukune turbines rotation avutuntai. So vaati nunchi manam electricity anedi manam teesukunnam. The blades of the turbines located at the bottom the dam more with that fast moving water which in turn దీని నుంచి ఏమవుతుంది అంటే ఈ జనరేట్ అవుతుంది ప్రొడ్యూస్ అవుతుంది ఎలక్ట్రిసిటీ అనేది. నా బాటమ్స్ లో ఉన్నటువంటి ఈ టర్బైన్స్ మీద స్పీడ్ గా వాటర్ అనేది ఫెయిల్ అవటం వల్ల అవి అవి ఎలక్ట్రిసిటీ కన్వర్ట్ చేసుకుంటూ ఉంటాయి. సో దీనివల్ల చాలా రకమైనటువంటి అడ్వాంటేజెస్ మనం చూస్తే క్లీన్ సోర్స్ ఆఫ్ ఎనర్జీ. నెక్స్ట్ ప్రొవైడ్ ఇరిగేషన్ ఫెసిలిటీ. దీని వల్ల ఇరిగేషన్ ఫెసిలిటీస్ మనం చూస్తాం. నెక్స్ట్ ప్రొవైడ్స్ డ్రింకింగ్ వాటర్ టు ది పీపుల్ లివింగ్ అరౌండ్. అంటే మనం ఆ డ్యామ్స్ దగ్గర మనం చూస్తే లాస్ట్ టైం ఈ డ్యామ్స్ లో కూడా మనం చూసాం కదండి. సో డ్యామ్స్ నుంచి 20% ఆఫ్ ది వరల్డ్స్ ఎనర్జీ డిమాండ్ ఈస్ ప్రొడ్యూస్డ్ ఇన్ ది ఫార్మ్ ఆఫ్ హైడ్రో ఎనర్జీ. ఎస్పెషల్లీ India is tapping about 84,000 megawatts through hydel. Understand? Only hydel energy lo man India 84,000 electricity ni produce chestunnaru. Total ga 2 have been installed in India. 21 ఈ డ్యామ్స్ ఉన్నటువంటి మేజర్ డ్యామ్స్ ఉన్నటువంటి ఎలక్ట్రిసిటీని ప్రొడ్యూస్ చేసేటువంటి హైడ్రో ఎనర్జీగా ఉన్నటువంటి వాటి నుంచి పర్ డే 84,000 మెగావాట్స్ ఐడల్. సో ఇది ఇక్కడ మనం చూస్తే ఇది దిస్ ఇస్ వన్ ఆఫ్ ద న్యాచురల్ రిసోర్స్. అండర్స్టాండ్? నెక్స్ట్ హైడెల్ ఎనర్జీ చూస్తే టైడ్స్ ద ఆల్టర్నేట్ రైజ్ అండ్ ఫాల్ వాటర్ ప్రాసెసింగ్ లాట్ ఆఫ్ ఎనర్జీ. ది ఐడెంటిఫైడ్ టైడల్ పవర్ పొటెన్షియల్ ఇన్ అరౌండ్ 9,000 మెగావాట్స్ కరెంట్లీ. ఫ్రాన్స్ రష్యా చైనా కెనడా effectively utilizing the tidal energy to produce 2 to 3% of their energy demanded. Mana mana country lo so polite ee France gaani Russia China lo Canada lo ekkuva ee tidal energy ni manam nunchi energy iskunnattu manam chudochu. Idu entante oceans lopala oka oka houses laga undipoyi aa turbine rotation avutunnappudu ఎలక్ట్రిసిటీగా ఆ టర్బైన్స్ నుంచి ఎలక్ట్రిసిటీగా తీసుకోవడం. సో ఇది టైడల్ ఎనర్జీ. సో ఇందాక హైడ్రో ఎనర్జీలో అయితే ఇదిగా హైయెస్ట్ ప్లేసెస్ నుంచి డ్యామ్స్ నుంచి వాటర్ తేడం అవుతున్నప్పుడు ఆ టర్బైన్స్ బోటమ్స్ లో ఉన్నటువంటి టర్బైన్స్ రొటేషన్ చేసి దాని నుంచి ఎలక్ట్రిసిటీ అనేది మనం కలెక్ట్ చేసుకున్నాం. బట్ టైడల్ ఎనర్జీ అలా కాదు. ఇట్ ఈస్ డిఫరెంట్. ది ఓషన్స్ లోపలే అండర్ లో ఒక బోటమ్స్ లోనే టర్బైన్ పెట్టేసి దాని నుంచి మనము ఎలక్ట్రిసిటీ అనేది మనం తయారు చేసుకున్నాం. ఓన్లీ 9,000 మెగావాట్స్ ఎనర్జీ ఎలక్ట్రిసిటీ అనేది మనం చూస్తున్నాం. సో దిస్ ఇస్ ద వన్ ఆఫ్ ద ఎనర్జీ రిసోర్సెస్, న్యాచురల్ రెన్యూవబుల్ ఎనర్జీ రిసోర్సెస్. అండర్స్టాండ్? సోలార్ ఎనర్జీ
this is also one of the major and electricity solar photovoltaic cells PV cells under wheat nunchi energies ni manam collect chesukoni collectors lo vatini battery manam teeskuntam so vaat nunchi solar cells solar refrigerators solar dryer solar cookers solar water heaters so ilaaga తీసుకుంటాం అట్ ద సేమ్ టైం ఈ హౌసెస్ లో డొమెస్టిక్ పర్పస్కి సంబంధించి ఎలక్ట్రిసిటీ ఏమైతే అంటే ఈ ఫ్యాన్స్ కానీ లేకపోతే లైట్స్కి నెక్స్ట్ డొమెస్టిక్ పర్పస్కి యూజ్ చేసేటువంటి ఆల్ ఎలక్ట్రికల్ అండ్ ఎలక్ట్రానిక్స్ ఎక్విప్మెంట్స్కి ఈ సోలార్ ఎనర్జీ నుంచి యూజ్ చేసేటువంటి ఎనర్జీని యూజ్ చేసుకోవడం జరుగుతుంది. నెక్స్ట్ విండ్ ఎనర్జీ గురించి మనం చెప్పాం. సో విండ్ ఎనర్జీ, టైడల్ ఎనర్జీ, హైడ్రో ఎనర్జీ, జియోథర్మల్ ఎనర్జీ. సో నెక్స్ట్ బయోమాస్ ఎనర్జీ. బయోమాస్ ఎనర్జీ కదండి, మీథేన్ రిలీజ్ అవుతుంది. సో ఈ వేస్ట్ అంతా కూడా ఈ అన్వాంటెడ్ వేస్ట్ మెటీరియల్స్ అంటే వేస్ట్ గ్యాసెస్ కానీ క్యాటిల్ ఇవన్నీ ఇవన్నీ కూడా అంటే బయోమాస్ ఎనర్జీ ప్రొడ్యూస్డ్ బై ద ప్లాంట్స్ ద యానిమల్స్ which include wood, crop, cattle dung, so sewage, agriculture waste, so even you chesi energy ni manam biomass energy antam. So deen nunchi konni rakalaga manam chuste konni rakalaina atvante industries nunchi release ayyatvante untai sugar canes, cotton wood lo and కొన్ని రకాలైనటువంటి వేస్ట్ వుడ్ సంబంధించినటువంటి వాటిలో రిలీజ్ అయ్యేటువంటి మెటీరియల్ అవుతుంది అని అంటే ఈ ఎనర్జీని తీసు వాటిని బర్నింగ్ చేసి ఈ ఎనర్జీగా మనం తయారు చేసుకోవడం జరుగుతుంది. సో దీనివల్ల కొంత పొల్యూషన్ అనేది రిలీజ్ అవ్వచ్చు, ఎయిర్ పొల్యూషన్ అనేది రిలీజ్ అవ్వచ్చు. బట్ దిస్ ఈజ్ ఆల్సో వన్ ఆఫ్ ద రిన్యూవబుల్ ఎనర్జీ రిసోర్సెస్ బయోగ్యాస్. సో వీటిని గోబర్ గ్యాస్ అని కూడా చెప్పేసి అంటాం. అంటే యూజ్ చేసేటువంటి ఈ వేస్ట్ లీవ్స్ కానీ, వేస్ట్ గ్రాసెస్ కానీ, యానిమల్ డంగ్స్ కానీ, అగ్రికల్చర్ వేస్ట్ కానీ, ఈ షుగర్ మ్యానుఫ్యాక్చరింగ్ ఇండస్ట్రీస్లో రిలీజ్ అయినటువంటి వేస్ట్ మెటీరియల్ షుగర్ కేన్స్ లైక్ ఆఫ్టర్ అగ్రికల్చర్ రిలీజింగ్ ఫ్రమ్ ది అగ్రికల్చర్ వేస్ట్. సో ఇవన్నీ కూడా రిలీజ్ చేస్తూ ఉంటాయి. ఈ వీటన్నిటిని బయో మాస్ ఎనర్జీ అని చెప్పేసి అంటారు. సో దీని నుంచి వచ్చేటువంటి కొంత ప్రాబ్లం ఏంటి అని అంటే ఎయిర్ పొల్యూషన్ అవుతుంది. బట్ దిస్ ఇస్ ఆల్సో రెన్యూవబుల్ ఎనర్జీ రిసోర్సెస్. దిస్ ఇస్ ఆల్సో రెన్యూవబుల్ ఎనర్జీ రిసోర్సెస్. దీస్ ఆర్ ద మెయిన్ ఎగ్జాంపుల్స్ ఆఫ్ ది రెన్యూవబుల్ ఎనర్జీ రిసోర్సెస్. వన్స్ అగైన్ ఐ ఎక్స్ప్లెయిన్, రెన్యూవబుల్ ఎనర్జీ ద ఎనర్జీ యూటిలైజర్ సఫిషియంట్ ఆర్ మోర్ ద ఎనర్జీ ఈజ్ నాట్ ఎండ్ it is automatically regenerated. That is solar energy. The examples is solar energy, tidal energy, wind energy, biomass energy, geothermal energy. So these are the examples of the renewable energy resources. Next I explain non renewable energy resources. Non renewable energy resources mainly కోల్, పెట్రోలియం, సో న్యూక్లియర్ ఎనర్జీ, ఐడియల్ పవర్ ఎనర్జీ, సో న్యాచురల్ గ్యాస్. దీస్ ఆర్ ద మెయిన్ ఎగ్జాంపుల్. సో ద వరల్డ్ కన్జ్యూమ్స్ ఎనర్జీ హైయెస్ట్ పెట్రోలియం ప్రొడక్ట్స్ వరల్డ్ వైడ్గా 39% వరల్డ్ డిపెండ్ అపాన్ ది పెట్రోలియం, పెట్రోలియం ఫర్ ఎనర్జీ. నెక్స్ట్ న్యాచురల్ గ్యాస్ 24% న్యాచురల్ గ్యాస్. నెక్స్ట్ కోల్ 32% కోల్. నెక్స్ట్ హైడ్రల్ పవర్ 2.5, న్యూక్లియర్ పవర్ 2.5. సో మెజారిటీ ఆఫ్ ది నాన్ రెన్యూవబుల్ ఎనర్జీ సోర్సెస్ యూటిలైజ్డ్ పెట్రోలియం. ఓకే, పెట్రోలియం. సో నాన్ రెన్యూవబుల్ ఎనర్జీ రిసోర్సెస్లో
First, coal, it is the non-renewable, non-renewable energy resources. Commercial or non commercial or conventional source of energy. ఇది కమర్షియల్ గా మనం చూడవచ్చు. నెక్స్ట్ ఇది యూజ్ చేసే కొద్దీ ఇది ఏమవుతుంది అని అంటే ఇది తగ్గిపోతుంది. కోల్ ఈస్ ద ఫస్ట్ ఫాసిల్ ఫ్యూయల్ టు బి ఎక్స్ప్లోయిడ్ ఆన్ ఏ లార్జ్ స్కేల్. సో ఇండస్ట్రియల్ రివల్యూషన్ ఎనేబుల్డ్ కోల్ టు బి మైన్డ్ ఎట్ ఈవెన్ గ్రేటర్ డెప్త్. ఫస్ట్ ఇట్ ఫస్ట్ యూజ్ చేసినటువంటి ఐటమ్ ఏంది అని అంటే మన ఇండియాలో కూడా ఎస్పెషల్లీ ప్రజెంట్ ఇప్పుడు యూజ్ చేస్తున్నటువంటి ఆల్ మ్యానుఫ్యాక్చరింగ్ అండ్ కెమికల్ ఇండస్ట్రీస్ ఆల్సో వాటర్ బాయిలింగ్ ప్రొడక్షన్స్లో కానివ్వండి లేకపోతే ఎక్విప్మెంట్స్లో మ్యానుఫ్యాక్చరింగ్లో పవర్ జనరేటర్స్లో కానివ్వండి మేజర్గా యూజ్ చేస్తున్నటువంటిది ఏంటి అని అంటే కోల్ అనండి. రాక్ కోల్ అబౌట్ 6 lakh billion tons ఆఫ్ కోల్ లైస్ అండర్ ద ఎర్త్ and now over to 200 billion tons have been used. Manam chuste overall ga 6 lakh billion tons unnatluga manam identify chesthe earth lopala present 200 million tons already manam use chesinatluga manam chustam. So ee coal anedi coal e kaakunda minla coal lo kuda konni rakalaina atvanti metals untai. So pet ani lignite విటమిన్స్ ఇవన్నీ కూడా ఈ వీటి యొక్క వేరే ఆంథ్రసైట్ ఇలాంటివి కొన్ని రకాలైనటువంటి కోల్ అదర్ సంబంధించినటువంటి అదర్ మెటల్స్ కూడా యాడ్ అయిపోయి ఉంటాయి. సో దీనివల్ల మనం చూస్తే ఇది ఎంత యూజ్ చేస్తుంటే దీని అంత ఎక్కువ రకమైనటువంటి అది ఎండ్ అయిపోతుంటుంది, దానికి డిమాండ్ అనేది పెరుగుతుంది. కోల్లో మెయిన్గా 96% కార్బన్ ఉంటుందండి, కార్బన్ రిలీజ్ అవుతుంది అవి యూజ్ చేసినప్పుడు కూడా. అందుకే ఇండస్ట్రీస్లో ఎక్కువగా రిలీజ్ అయ్యేటువంటి అన్వాంటెడ్ గ్యాసెస్ ఏంటంటే కార్బనే, కార్బన్ కాంబినేషన్స్తో రిలీజ్ అయ్యేటువంటివి మనం ఐడెంటిఫై చేస్తాం. సో నెక్స్ట్ 1% ఆఫ్ వాల్టైల్ మ్యాటర్ ఉంటుంది, 3% ఆఫ్ మాయిశ్చర్ అనేది ఉంటుంది. 3% ఓన్లీ 3% మాయిశ్చర్ అనేది మనం ఈ కోల్లో మనం చూస్తూ ఉంటాం. నెక్స్ట్ అనదర్ వన్ ఆఫ్ ద నాన్ రినూవబుల్ ఎనర్జీ రిసోర్సెస్ మనం చూస్తే పెట్రోలియం. పెట్రోలియం ఇట్ ఈజ్ రిలేటివ్లీ చీప్ టు ఎక్స్ట్రాక్ట్ అండ్ ట్రాన్స్పోర్ట్. నెక్స్ట్ ఇట్ రిక్వైర్స్ లిటిల్ ప్రాసెసింగ్ టు ప్రొడ్యూస్ డెజర్ట్ ప్రొడక్ట్స్ అండ్ ఇట్ హ్యాస్ రిలేటివ్లీ హై నెట్ అండ్ యూస్ఫుల్ ఎనర్జీ అండి. ఓకే, ఈ మెయిన్గా ఈ ట్రాన్స్పోర్టేషన్లో ప్రజెంట్ మనం చూస్తాం 40% ట్రాన్స్పోర్టేషన్లో డిపెండ్ అపాన్ ది పెట్రోలియం. ఇండియాలో చూస్తే పెట్రోలియము 40% ట్రాన్స్పోర్టేషన్లో మనం యూజ్ చేస్తాం. నెక్స్ట్ అగ్రికల్చర్లో 9%, హౌస్ హోల్డ్ పర్పస్లో 19% 19. నెక్స్ట్ మనం చూస్తే ఇండస్ట్రీస్లో 25% ఆ పెట్రోలియం మనం యూజ్ చేస్తాం. ఓకే, ఎస్పెషల్లీ ఇండస్ట్రీస్లో కోల్ పర్సంటేజ్ ఎక్కువగా ఉండటం వలన, కోల్ పర్సంటేజ్ ఎక్కువగా ఉండటం వలన ఈ పెట్రోలియం అనేది తక్కువగా మనం యూజ్ చేయడం జరుగుతుంది. సో దీని యొక్క మెయిన్ బేసిక్ అంటే బేసిక్ మనం చూస్తే హీటెడ్ క్రూడ్ ఆయిల్ నుంచి మనము డిస్టిలేషన్ అంటే కొన్ని సపరేషన్ అనేది చేస్తే అంటే ఈ ఆయిల్ ఈ పెట్రోలియం యొక్క బేసిక్ రా మెటీరియల్ అనేది మనం చూస్తే దాన్ని రకరకాలుగా మనం డివైడ్ చేసుకున్నాం. నెక్స్ట్ అంటే ఫ్యూయల్ గ్యాసెస్, ప్రోపేన్ బ్యూటేన్ లిక్విఫైడ్ గ్యాసెస్ అంటే ఫ్యూయల్ గ్యాసెస్ న్యాచురల్ గ్యాసెస్గా మనం చేసాం. నెక్స్ట్ కిరోసిన్గా మనం చూడొచ్చు. నెక్స్ట్ ఫర్నేస్ ఆయిల్గా డీజిల్గా మనం చూస్తాం. నెక్స్ట్ లూబ్రికెంట్స్కి ఆస్ఫాల్ట్స్కి ఇట్లా డిఫరెంట్ డిఫరెంట్గా మనము ఈ క్రూడ్ ఆయిల్ నుంచి మనం సపరేట్ చేస్తాం. అలా సపరేట్ చేసిన దాంట్లో ఈ పెట్రోలియం అనేది వాటిలో మనం అంటే ఈ పెట్రోలియంలో కొన్ని ఈ మెయిన్గా ఉండేటువంటిది పెట్రోలియము, దాంట్లో మళ్ళీ ఇవన్నీ కూడా యాడ్ అవుతాయి. కిరోసిన్, గ్యాసోలిన్, న్యాచురల్ గ్యాసెస్, లూబ్రికెంట్ ఇవన్నీ కూడా వస్తూ ఉంటాయి. సో
దీని వల్ల వచ్చేటువంటి మెయిన్ ప్రాబ్లం ఏంటి అని అంటే ప్రొడ్యూసర్స్ ఆఫ్ ఎన్విరాన్మెంటల్ పొల్యూషన్ ఆల్ టైప్స్ ఆఫ్ మెయిన్లీ ఎస్పెషలీ ఎయిర్ పొల్యూషన్ అండ్ వాటర్ పొల్యూషన్. పెట్రోలియం వలన ఎయిర్ పొల్యూషన్ అండ్ వాటర్ పొల్యూషన్ అనేది మెయిన్గా వచ్చేటువంటి ఎన్విరాన్మెంటల్ ప్రాబ్లమ్స్ అండి. నెక్స్ట్ సెకండ్ ప్రాబ్లం ఏంటంటే ఆయిల్ స్పిల్స్ ఇన్ ఓషన్ కాజ్ వాటర్ పొల్యూషన్ అండ్ ఎక్స్పెన్షియల్ టు క్లీన్ అప్. మనం చూస్తే ఈ మెరైన్స్లో అండర్ గ్రౌండ్స్ నుంచి ఈ ఆయిల్స్ని మనం ఓపెన్ చేస్తున్నప్పుడు ఆయిల్ ఒక్కోసారి ఏమవుతుందంటే స్పిల్ అయిపోతుంటుంది, ఆయిల్ ట్యాంక్స్ అనేవి బరెస్ట్ అయిపోతాం. సో దీనివల్ల ఏమవుతుందంటే హెవీగా ఉన్నటువంటి ఓషన్స్ మీద ఉన్నటువంటి వాటర్ పొల్యూషన్ అవటం అనేది ఐడెంటిఫై చేస్తాం. సో ఈ రెండు మేజర్ ప్రాబ్లమ్స్ అండి, ఒకటి ఎన్విరాన్మెంటల్ పొల్యూషన్, రెండోది ఆయిల్ స్పిల్స్ అవ్వటం, దాని మెరైన్ పొల్యూషన్స్ అవ్వటం అనేది మనం చూస్తాం. సో ఇంకా కొన్ని రకాలైనటువంటి ఉన్నాయి, అవి నెక్స్ట్ క్లాస్లో ఐ విల్ ఎక్స్ప్లెయిన్ అదర్ నాన్ రినేబుల్ ఎనర్జీ రిసోర్సెస్. ఓకే, జస్ట్ వెయిట్.